아이가 들어간 재미있는 영어 표현 1. Apple of my eye 나의 가장 소중한 사람 또는 물건 당신은 언제나 내 가장 소중한 사람이었어요. 당신 2. Keep an eye 안 무엇을 계속 주시하다. 지켜보다 커피를 주문하는 동안 내 가방 좀 봐줄 수 있을까요? 3. Turn a blind eye to 무엇을 의도적으로 무시하다. 못 본 채 하다. 정부는 더 이상 주택 위기를 못 본 척 할 수 없습니다. 4. Cry your eyes out 몹시 울다. 눈물 범벅되게 울다. 5. 그 시리즈의 마지막 에피소드를 본 후에 너무 감동적이어서 눈물을 펑펑 쏟았어요. 5. In the blink of an eye 아주 잠깐 눈 깜짝할 사이에 6. Her kids grew up in the blink of an eye. It feels like they were just babies yesterday. 6. 그녀의 아이들은 눈 깜짝할 사이에 자랐어요. 마치 어제만 해도 아기였던 것 같아요. 6. Eyes bigger than ones stummer. 눈이 배보다 크다 많이 먹을 것처럼 주문했지만 먹지 못함. 혼자서 라지 사이즈 피자를 주문했을 때 제 눈이 배보다 컸던 것 같아요. 8. 영상편 patty 1 urbanist1 và profundized by green eyes rotate. 7.da2 est partie 19.da2 eması tenían 첫ty.